기존의 기둥식 아파트와 이런 이후의 벽식 아파트의 큰 차이는 충격음이 발생했을 경우에 기둥으로 진동이 흡수가 되면서 진동이 분산되는 역할을 하게 되는데, 이런 벽식 구조의 아파트는 쿵하는 진동과 함께 온 집이 다 울리는 이런 효과를 주게 돼서 층간소음에 있어서는 굉장히 불리한 상황이 됐습니다. 벽식 아파트를 건설회사에서 선호하게 된 것은 일단은 비용이 적게 듭니다. 그리고 빠른 시간에 건물을 지을 수 있습니다. 꽤 오랫동안 층간소음 피해를 겪었고요. 저희는 건물 주인이에요, 4층. 근데 그때는 이제 이웃이 잘못된 건지 건물이 잘못된 건지 몰랐어요. 근데 건물이 잘못됐다고 의심은 안 했어요. 새 건물이어서. 사람이 문제인 경우도 왕왕 있어요. 위층 이후에 이사 가고 그 이후에는 조용한 편이었는데, 문제는 이제 그게 이제 10년 지나다 보니까 건물이 오래되다 보니까 또 그거에 따른 또 그 정상적인 걷는 것 때문에 또 층간소음이 발생하는 거예요. 심하게 걷지도 않으시는데 바닥이 그 기능을 상실하는 것 같더라고요, 점점. 이제 가장 밑에 들어가는 그 EPS 방음제예요. 그냥 스티로폼이에요, 일명. 이게 원래는 단열재예요. 층간소음이 문제가 되니 우리도 완충제에 대한 기준을 만들자 해가지고, 그냥 그러면은 다른 걸 쓰지 말고 방음제 쓰던 거를 쓰자 해가지고 정밀 시공을 해보니 효과가 있는 거예요. 네, 정밀 시공하면 효과가 있어요. 정해진 대로 천천히 정밀하게 하나하나 충분히 굳히고. 근데 실제 건설 현장에서는 그게 그렇지가 않거든요. 차음제에 대한 건축을 좀 상향시키고 다양화시키는, 그리고 경쟁을 시켜야 되는데, 더 좋은 재료도 있지만 가장 저렴한 층간소음 완충제 차음제로 가장 낮은 품질에 대한 기준을, 스티로폼을 정해놨기 때문에 상향 기준은 없고요. 그게 법적으로 이상이 없으니까 건축사들은 쓰는 거예요. 건설사들은 처음에는 괜찮죠. 근데 3년 4년 지나면 저기 이제 수명이라는 게 그렇게 길지가 않아요. 시험 성적서만 제대로 받은 걸 가지고서 실제 공급되는 거는 전혀 성능이 안 나오는데, 국토부에 가서 주무관이 얘기하는 게 너무 뻔뻔스럽게 우리나라 건물은 시험 성적서를 통과하는 순간만 통과하면 된다. 건설사는 아무런 책임을 안 진다. 돈을 더 써서 뭐 문제도 있지만, 구조를 왜 이렇게 지어놨을까? 그러니까 어떻게 벽을 보면은 이게 툭툭 치면 텅 비어 있거든요. 왜 이게 이 안에 왜 비어서 만들었을까? 지어놨으니까 뭐 이거를 뜯어 고칠 수도 없으니, 과도할 정도로 매트 시공을 다 했고, 가구에도 발을 다 설치해가지고 두껍게. 내 돈도 이런 것까지 해야 되냐 이런 생각을 안 하셨어요? 개인이 부담하는 거잖아요. 네, 400 가까이 들었고요. 집값 때문이겠죠. 집값. 일하는 사람은 자기는 더 벌고 싶으니까 시멘트 1000개를 써야 되면 500개는 뭐 쓰고 나머지 500개는 안 사고, 그러면 우리는 걷기만 해도 죄가 되는 거잖아요. 결국에는 저희 입주자들이 그럼 이제 해야 되는데, 매트는 제가 견적을 봤어요. 380만 원 주라고 하더라고요. 지을 때 그런 생각은, 왜냐면 제가 예민했으면 그런 생각 했겠죠. 요거는 뭐 벽식 구조라서 벽을 타고 아래까지 내려오니 문제가 있고, 또 강마루라서 이만큼의 공간이 있기 때문에 여기 안에 소리가 울려서 더 심하구나, 왜 이렇게 지었을까 했겠죠. 당연히 돈을 받았으면 잘 지어야죠. 잘 지으면 덜 하겠죠. 문제가 층간소음 괴로운 사람이 이만큼 있으면 줄겠죠. 층간소음 문제를 이웃 간의 대화로, 이웃을 배려하는 것으로 해결하자고 하는데, 소음 문제는 크게 보면 소음 문제는 시스템적으로 해결을 해야지, 그렇게 이웃을 자꾸
서민들한테 책임을 떠넘기는 거는 있을 수 없는 얘기라고 생각을 합니다. 층간소음 피해는 소리에 대한 피해예요. 소리가 줄어들어야지 해결이 되는 거예요. 건물의 문제가 보편적으로 층간소음을 해결하는데 효과적이라고 판단하는 거죠. 건물을 제대로 지으라는 것 뿐이에요. 저희는 층간소음 문제를 건설 측에 모두 떠넘길 생각도 없고 그냥 잘 지으라는 것 뿐이에요. 당연한 거예요. 사람들이 실제 들었을 때 어떻냐에 대한 그 청각 테스트도 해봤었을 때 임팩트볼 쪽이 훨씬 더 실제 소음하고 유사하다라는 답변이 대다수였고요. 충격력은 작아지는 거는 맞을 수는 있는데 일단 기준이 지금 현행 기준하고 동일하게 될지 안 될지에 대해서는 조금 더 고민이 필요한 부분이고요. 100% 확신을 갖고 말씀드리기 좀 어렵지만 저희가 이제 금년에 좀 실태 조사를 할 건데 실제로 그 준공을 앞둔 공동주택을 대상으로 할 거고요. 이 임팩트볼로 실제 측정을 해봐가지고 저희가 이제 연구했었던 그 자료하고 정말 실제 현장에서의 자료를 비교를 해서 그래서 그 성능 기준을 마련을 할 겁니다. 지금 당장 원래 기존에 있었던 기준으로 간다라고 하기에는 조금 무리가 있을 것 같아요. 바뀔 수도 있다라는 점 좀 알아주시면 좋을 것 같습니다. 일반적으로 우리가 왜 귀가 트였다 이런 말 하잖아요. 갑자기 어느 날 귀가 트여서 잘 들리더라 이런 얘기인데 이렇게 빈 공간에선 소리가 많이 쩌렁쩌렁하게 울립니다. 그 당시에 동굴에 모여 살았던 원시 인류는 어떻게 그 소음을 견디면서 살았을까?